মালকরে উসাদে নাও। মোর বাপক বাগালাগো, মোর মালক নুয়ারাগো। তানুরে সেমটানিত গিয়া মোরতা কি গতিহান অর, ঔহান মি হাবিরে দেহুয়ানি মনর গিরিগিথানি। মি ইমারে বাবারে সেবা করানি মনাউরি, ঔহানও হাইয়ান। মি চাই চাকরি করিয়া নাং করানি মনাউরি, ঔহানও হাইয়ান। মোর মনর আশাহান ইলতাই, মি হবা বালা অ্যাক্টর আগো অনা মনাউরি, অ্যাক্টিং করানি মনাউরি গিরিগিথানি। মি ঔহান দেহুয়ানি মনাউরি কিসাদে করলে কিহান অর, বারো গুরুজনে আশীর্বাদ দিলে কিহান অর। ঔহান অইয়া, ইমা বাবা নুয়ারাসি, বাবারে সেমটিতে গেলেগা আস্তা দিনহান বাবার লগে থানা লাগের, ইমারে সেমটিতে গেলেগা আস্তা দিনহান ইমার লগে থানা লাগের। কিন্তু মোরাং সময় নেই, ধন পয়সাও নেই, কিসাদে মি সেবা করতৌ গিরিগিথানি, ঔহানর কা বুলিয়া মি জবর হিন পেইলু, ইমা বাবারে সেবা করে নারুরি, হুত্তে সময় পাউরিতা আধা ঘন্টা। আমার হিঙ্গালাল ইয়াত বিয়ানকার ট্রেন যারগাতাই 5:30টাত, ঔ 5:30টা টাইম ঔহানাত গিরিগিথানি মি কিহান মাততৌ গিরিগিথানি, মি চানা, বাদাম, এতা মি বেচে বেচে, হুত্তে আধা ঘন্টা সময় আর যতহান পয়সা নিকালাউরি, ঔ পয়সা মি আনে ঘরে বাবা ইমার সেবার কামে লাগাউরি। কিসাদে মি চানা বেচুরি গিরিগিথানি, মি ঔহান হুনুয়া দিঙ আকরুম। ট্রেনহান আহের, ট্রেনহান আহানির পরে মি চানার ভেটিগলো যাউরিগা। এই আচার, চারি বল, বাদাম আছে, চানে, চানে, চানে। চানে, চানে লাগে, চানে, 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 আচার, বাদাম, বাদাম, বাদাম আছে। ঔহান করিয়া গিরিগিথানি মি যতহান পয়সা পাউরি, ঔ পয়সা আনিল ঘরে গিয়া মি ফৌরিগা ইমা বাবার সেবা করানিকা বুলিয়া। আকদিন মোর কপালে, মোর ভাগ্যহান হয়তো ঔদিন খুলতে পারে বুলিয়া মি ডেইলি সায় করুরি। আকদিন চানা বেচতে পেপার সোয়ানাত মি পাউরিতা হুকাং এড আহান। আমার বিএমটিভি, বিএমটিভির এড ঔহান মি ঔ পেপার সোয়ানাত পাউরি চানা বেচতে। মি কিন্তু কিতাও করে নাপারতৌ ঔহান হারপাসু। ঔ সময়হানর মাঝে ট্রেনহানাত মোর দাদাগো, ক্ষমা চাউরি, লগে তার মামাগো, দগি কুলইয়া মোরে দেখ চানা বেচরিহান। আমার মন মাঝে ঔসাদে খুব কম। আনতে ঔ মামা ঔগর নাঙহান মি মেনশন করানি মনাউরি, কিয়া বুললে ঔ কিষাণ এনজিওর সেক্রেটারি হিসাবে তা কাম করেরগো, নির্মল মামা। ঔ মামা গিরকে মোরে এ বিএমটিভির বউহান হবাকো বুঝাইল যে ঔসাদে প্ল্যাটফর্ম আহানাত গিয়া যদি হুকাং করে অ্যাক্টিং শো আহান দেওয়া পাররগা, ঔপেই তোরে বহুত ইজ্জত দিতাই। ঔহান মনে করিয়া মোরে মামা গিরকে বাগিল, এনতে মি মামা গিরকরাং অনুরোধ করলু, মামা মি কিসাদে যিতৌগা, মোরাংতে ধন পয়সাও নেই। কিচ্ছু নেই, খুব চিন্তা না করি, খুব চিন্তা না করি, আমার কিষাণ এনজিও তোরে আমি সাহায্য করতাম। উতার পরে গিরিগিথানি মি অডিশনর কা রেডি অইলু, উতার হাদিত ইমারে বাবারে মি কিসা সেবা করুরি, ঔহান দেহুয়ানি মনাউরি। বাবা, বাবা, খুব চিন্তা না করি বাবা, মি আসু, যতহান পারতৌ তোরে খেয়াল করতৌ বাবা। ইমা, ইমা, তুমি মোরে পেয়া সার্থক করে নাও পারছো ইমা। মি বহুত দুঃখী পাগো, মোরে জন্ম দিয়া ইমা আসে, বহুত দুঃখ পেইলা ইমা। মি করতৌ ইমা, মোরে বর দে ইমা, বর দে, বাবা মোরে বর দে। ঔ সময়ত মোর বাবা গিরকে মোরে আশীর্বাদ করলো, বাবা, তি গুরুজন সেবা করর মানুগো, তোরতা ভাগ্যহান খুলতই, খুব চিন্তা না করি বাবা, খুব চিন্তা না করি, তোরতা ভাগ্যহান খুলতই বুলে মোর বাবাই মাতলো। বাবারে মি হমা দিয়া, মি ইয়াথাং লইয়া, বাবার ইয়াথাং লইয়া মি ঔ অডিশনর কা বুলিয়া মি বারামুনি লইয়া আয়া ফো দিলুগা। বারামুনি লইয়া আয়া ফোনির পরে অডিশনহান স্টার্ট অইল। অডিশনহান স্টার্ট অনার পরে মি কিত্তাও নিয়ামপা সময় দিয়া নাপারসু, ঔ অডিশন ঔহানাত মোরতা ঘরেত্ত ফোন আহান আহের। ঘরেত্ত ফোন আহান আহের কিয়া বুললে বাবা নুয়ারাগো বেলিয়া আসুগো। বাবা হঠাৎ সিরিয়াস অবস্থা। বাবারতা একদম অবস্থা খারাপ আছে। মোরতা ফোন আহান আহের, তোরতা চালাকে ঘরে যানা লাগতই বুলে মাতানির পরে মি অডিশনহানাত্ত বেলিয়া মি ঘরে যাউরিগা। ঘরে গিয়া দেহুরিগাতা বাবা একদম অবস্থা খারাপ অইয়া ফামহানাত পড়ি আছে। দাপালো গিয়া মরিয়া ঘরে। বাবা! বাবা! ইমা! ইমা, বাবারে কিতা অইল ইমা? ইমা! আজি মি অরে বারামুনি লইয়া ইমা। অনেক আদর করে ইমা, মোর লেঙ্কা মারো বে মোরে চানা বেচুরিগো, বাদাম বেচুরিগো না। দেনার দ্বারা, আকু তুলুরি না তারা গীতা, ইমা। ও দাদি, মি অডিশনাত উবাসলুগো পে, হাবি মোর কা বুলে আতর তালি দিলাগো ইমা। হাবি আতর তালি দিলাগো ইমা, মোরে হাবি আজি আদর করলাগো। আজি মি ও হারৌ পারতি ইমা। বাবারে আজি কিয়া Thank you, thank you, thank you so much. পেয়াকগো।